నువ్వు కాలు చేసి ఇరగొట్టుకున్నా మంచిది. నీ బిడ్డలు అవి చేస్తానని ఊర్లో అందరికి నీ ఇజ్జమానం మొత్తం పోతాయి ఊర్లో. మరి సర్పంచ్ నాకు అది కాదు మొన్న వల్ల వీలైన డౌట్ కొడతాను నాకు ఒకసారి 10,000 కట్టి దండ కట్టి ఏమన్నా. అరే రిషి దండగనాడు కట్టరా, 10,000 రూపాయలు దండగనాడు కట్టి. ఇప్పుడు నా దగ్గర పైసలు నేను దొంగతనానికి ఎందుకు వస్తా? పైసలు లేకనే దొంగతనానికి వచ్చిన. 10,000 నేను కట్టను, నా దగ్గర పైసలు. ఇప్పుడు నీ బిడ్డ కోసం వచ్చిన వాడు నువ్వే ఎందుకు కడతారా దండ? మీరు వచ్చినట్టు మీరే కట్టుకోరు. నువ్వు 10,000 కట్టపోయావు అనుకో, నీ బిడ్డ నన్ను లవ్వుతా అందరికి చెప్తూ ఊర్లే చేసి నాకెప్పుడు పెట్టలే కదా. నా ఇజ్జత్ తీయకూరు ఏమి తీయకూరు కానీ నీ ఇత్త తీరా 10,000 అటు ఇటు చేసి మీ మామనైతే సెట్ చేసిన మొత్తం రాలా తమ్ముడు 10,000 ఇస్తా. నీ సర్పంచ్ ఎందుకు అర్థం కదా. అడ్డి చేసిన 10,000 రూపాయలు దండగా